สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ เป็นมื้อนี้วันศุกร์ที่ 21 เนาะค่ะ 2 ทุ่มครึ่งลาวพัฒนาออกเนาะ เห็นอยู่นี่เซียนซุ่มค่ะ ประวัติของเพิ่นเซียนซุ่ม เอฟซีเป็นจั่งใดค่ะ สามงวดติดแล้วเด้อพี่น้อง เซียนซุ่ม 322 บน 43 ล่าง เข้าไป 22 บนเนาะค่ะ งวดวันที่ 19 วิ่งรูดเข้าไปเทิงสองตัว จับมือกันมาค่ะ มาเบิ่งประวัติค่ะพี่น้องของเซียนซุ่ม สองงวด สามงวดค่ะ เซียนซุ่ม เอฟซีที่ตาม ไผได้ไผหมานดีใจนำเนาะค่ะ ไผตามของเซียนซุ่ม สามงวดติดแล้วค่ะ เซียนซุ่มพี่น้อง ได้ก็ดีใจนำเนาะ มื้อแลงอีกต่อค่ะ วันที่ 21 ไผจะไปกับเซียนซุ่มก็เตรียมแคปหน้าจอเนาะ วันที่ 21 เป็นมื้อนี้ เซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ตามต่อค่ะ มื้อแลง เข้าสามงวดติดแล้ว เซียนซุ่ม งวดที่สี่มื้อแลงนี่บ่พี่น้อง งวดที่สี่มาลุ้นกันเนาะ เอา เซียนซุ่มว่าจั่งใด เข้างวดที่สี่บ่ค่ะ มื้อแลง 2 ทุ่มครึ่งเอามาเด้อ กอดคอกันมา จับมือกันมา แนวทางเจ้า มาไปต่อค่ะ เซียนซุ่มลาวพัฒนา วิ่งรูดค่ะ 4 กับ 5 สองตัวสี่หาง 47 48 57 58 เบิ้ล 44 กับ 55 ค่ะ สามตัวสามหาง 647 648 658 วิ่ง 4 ค่ะ กับ 5 สองตัวค่ะ เน้น 48 กับ 58 สามตัวค่ะ เน้นสองหาง 648 658 วิ่งรูดเด่น 5 ตัวเดียวค่ะ วิ่งเด่น 5 ตัวเดียว เซียนซุ่ม สองตัวเน้น 48 กับ 58 สองหางค่ะ 648 658 ไผจะตามต่อแคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ลุ้นอันงวดที่สี่ค่ะ ของเซียนซุ่ม ลุ้นกันมื้อแลงเนาะค่ะเนาะ 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอแล้วไปต่อค่ะ ไปต่อ เซียนหนุ่มค่ะ เซียนหนุ่ม คลิปนี้สี่เซียนค่ะ เซียนซุ่ม เซียนหนุ่ม เซียนจิระ เลขล็อกกิ๊กค่ะ มีสี่ท่าน สี่เซียนเนาะ วันที่ 19 เซียนหนุ่มค่ะ 322 บนสามตัว ล่าง 43 วันที่ 19 ที่ผ่านมา หลุดไปบ่เดินเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเซียนหนุ่มค่ะ แนวทางของเพิ่นบ่เข้าบ่เดินเนาะ กราบขออภัยแทนเพิ่น เบิ่งสามงวดค่ะ ประวัติของเซียนหนุ่ม เข้าแต่วิ่งรูดเนาะค่ะ สามงวด สองตัวจับคู่ไม่เข้าเนาะค่ะ มาวิ่งรูดสองงวด มาไปต่อไปใหม่ค่ะ มื้อแลง กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาต่อใหม่มื้อแลง เซียนหนุ่มค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เอามาตามต่อมื้อแลงกับเซียนหนุ่มค่ะ ลาวพัฒนา วิ่งรูดเซียนหนุ่มให้มา 8 กับ 9 ค่ะ สองตัวสี่หาง 98 80 91 90 ค่ะ เบิ้ล 88 กับ 99 สามตัวค่ะ สามหาง 789 180 191 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 8 กับ 9 เซียนหนุ่ม สองหางค่ะ เพิ่นเน้นให้ 98 กับ 91 ค่ะ 91 กับ 98 สองหางเพิ่นเน้น สามตัวค่ะ สามตัว เน้นสองหาง 789 ค่ะ 191 ค่ะ เซียนหนุ่ม ไผจะตามต่อ แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่าน เอาที่เฮาชอบเฮามักเนาะค่ะ เจ๊ตาเป็นกำลังใจให้เซียนหนุ่มค่ะ เป็นกำลังใจให้คือเก่า มาตามต่อมื้อแลงก็แคปหน้าจอกับเซียนหนุ่มเนาะค่ะ เป็นกำลังใจซึ่งกันและกันเหมือนเดิมค่ะ บ่ว่าจะเข้าจะหลุดเนาะ เป็นกำลังใจให้กัน ไปต่อค่ะ ไปต่อ เซียนจิระค่ะ เซียนจิระ วันที่ 19 ที่ผ่านมาค่ะ ของเพิ่นก็เข้าไปอยู่วิ่งรูดเนาะ 322 บนสามตัว สองตัวล่าง 43 ค่ะ เพิ่นเด็ดเด่นตัวเดียวก็เข้าเด่นคักเด้อพี่น้อง สายวิ่งสายรูดเนาะ ถ้าผู้เพิ่นตามก็ดีใจนำค่ะ 3 ได้เทิงบนเทิงล่างเด้อพี่น้อง ทั้งบนทั้งล่าง เซียนจิระ เด่นมาตัวเดียวค่ะ วิ่งรูดเพิ่น มาเบิ่งประวัติเพิ่นค่ะ สองงวด ตามใหม่ไปต่อ เซียนจิระค่ะ ลาวพัฒนา วันที่ 21 มื้อนี้ค่ะ เป็นวันศุกร์ 2 ทุ่มครึ่งเนาะ เอฟซีเซียนจิระเตรียมแคปหน้าจอเนาะค่ะ เซียนจิระลาวพัฒนาค่ะ วิ่งรูดเพิ่นเด่น 6 ค่ะ 6 ตัวเดียว วิ่งรูด 6 สองตัวค่ะ สี่หาง 69 62 63 64 ค่ะ เบิ้ล 66 หางเดียวค่ะ เบิ้ล เบิ้ลหางเดียว สามตัวค่ะ สามหาง 456 462 664 ค่ะ สองหางเพิ่นเน้น 62 กับ 64 ค่ะ สามตัวเน้นสองหาง 642 664 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ขอบพระคุณหลายๆ แคปหน้าจอค่ะ แคปหน้าจอเราจะได้ไปต่อเนาะ กราบขอบบุญขอบคุณเอฟซีทุกคนเด้อค่ะ ทุกท่านที่เข้ามาคอมเมนต์ คอมเมนต์แล้วก็เข้ามากดหัวใจให้เจ๊ตา มากดไลค์กดแชร์เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กำลังใจ แคปหน้าจอเซียนจิระค่ะ เราไปต่อเป็นของไผ แคปหน้าจอเราไปต่อค่ะ เป็นเลขล็อกกิ๊กสาวน้อยหน้ามนคนน่ารัก คนขยัน ขยัน ขยันน่ารักเนาะค่ะ เลขล็อกกิ๊กเนาะ ช่องเพิ่นกะล้นหลามค่ะ เอฟซีเพิ่น เลขล็อกกิ๊กเนาะ ล็อกกิ๊กวันที่ 19 ที่ผ่านมาค่ะ ประวัติของเพิ่น 322 43 ล่างค่ะ เพิ่นเข้าไป 4 เนาะ เพิ่นเด็ดเพิ่นเด่นมาหางตัวเดียวล่ะค่ะ วิ่งรูด ล็อกกิ๊ก น้อยๆ เจาะๆ เน้นๆ เลยค่ะ ล็อกกิ๊กนั่น เพิ่นเน้นมาตัวใดเข้าเด้อ สายวิ่งสายรูด พิจารณา นั่น สามงวดค่ะ บ่หลุด เลขล็อกกิ๊ก ไผจะตามต่อเตรียมแคปหน้าจอ ตามต่อค่ะ มื้อแลง หน้าลุ้น เลขล็อกกิ๊กเนาะ วิ่งรูดเพิ่นบ่หลุดค่ะ สามงวดก็มาสามงวด สามงวดก็เข้าสองตัวงวดหนึ่งเด้อค่ะ จับคู่มาได้หนึ่งงวด แล้วก็วิ่งรูดของเพิ่นมีแค่ตัวเดียว วิ่งรูดของเลขล็อกกิ๊กสาวน้อยหน้ามน จับตามองมื้อแลง มื้อแลง 2 ทุ่มครึ่งเนาะค่ะ เลขล็อกกิ๊ก ไปต่อ วิ่งรูดค่ะ ให้ 6 มาตัวเดียวคือเก่า เลขล็อกกิ๊กตัวเดียวคือเก่า สายวิ่งสายรูด สองตัวสี่หางค่ะ สองตัวสี่หาง 96 06 26 36 สามตัว 962 736 ค่ะ ตัวเดียวค่ะ 6 สายวิ่งสายรูด สองหาง สองตัว 06 กับ 36 สองหางค่ะ เน้นเด่น สามตัว 92 962 736 ค่ะ แคปหน้าจอค่ะ เราไปต่อมื้อแลง ขอให้พี่น้องโชคดีกับลาวพัฒนา กับเลขล็อกกิ๊ก แล้วก็เทิงสี่เซียนเนาะค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ